หลังจากลมหนาววีวีมา 2 มื้อ เฮาก็เป็นไข้เลยเนาะค่ะเนาะ เว้าอยู่นี่ก็บ่ทันเซาดีดอกเด้อค่ะ ยังไอแคกๆอยู่ เป็นบ่อยากเฮ็ดอิหยังไปแล้ว บาดนี้อยากนอนอยู่ซื่อๆ เจ็บปวดกระดูกกระเดี่ยว เจ็บนำเนื้อนำโตไปหมด ใจก็อยากลง 20 คลิป 30 คลิปพุ้นล่ะ แต่ว่าร่างกายเฮามันบ่ได้ ตายแล้ว บาดนี้แม่นแต่กินไข่อยู่ ก็เลยสิได้กินไข่ต้มตลอดไปเนาะค่ะเนาะ มื้อนี้เป็นสิไคๆแหน่แล้ว ก็เลยลุกมาเฮ็ดเวียกเฮ็ดงานให้ทุกคนเบิ่งคือเก่าเนาะค่ะ นำเฮือนนำซานนำครัวนี่บ่ต้องเว้าถึงเลย หกปานดงเสือเนาะค่ะเนาะ มื้อนี้ฝนก็เป็นรินยอๆแยๆมานั่นล่ะ จักว่าแม่นหยัง ว่าแม่นเบิดฝนไปแล้วก็ยังมีมาอยู่ ผู้ใดเกี่ยวข้าวเกี่ยวน้ำแล้วสิยากเนาะค่ะเนาะ ตากข้าวตากน้ำ ผู้ใดซื้อข้าวกินก็จั่งว่าไคแหน่ มีเงินอย่างเดียวซื้อเอาโลด อยากได้ข้าวหยังก็ซื้อเอา ซุมื้อนี้ก็เงินแก้ปัญหาอีหลีเนาะค่ะเนาะ สิเกิดอิหยังขึ้นก็ซ่าง ขอแค่มีเงินไว้ก่อนเนาะค่ะเนาะ ยามใดเด้เนาะ เฮาสิประสบความสำเร็จ ชีวิตก็ว่าลำบากมาหลายแล้วล่ะเนาะค่ะเนาะ ก็อยากสำเร็จไวๆ แต่ก็นั่นล่ะ ทุกสิ่งทุกอย่างมันต้องใช้เวลาเนาะค่ะเนาะ ใจเย็นๆ ใจเย็นๆ ค่าสิได้ค่าสิเป็นของเฮา เดี๋ยวมันก็บินมาคือนกเจ้าเนาะค่ะเนาะ สู้ชีวิตต่อไป ผู้ใดก็ได้ ได้ลงมือทำปานนี้ เฮาเชื่อว่าจักมื้อมันต้องสำเร็จ แต่บางเทื่อดวงกับบุญวาสนาก็มีส่วนเนาะค่ะเนาะ ผู้ลางคนบ่ได้ตั้งใจลง บ่ได้ตั้งใจเฮ็ดคลิป เขาก็ปัง อยากมีแบบว่าตื่นมาแล้วคลิปปังเนาะค่ะเนาะ คือสิมีความสุขหลาย ก็เป็นกำลังใจให้ทุกคนเด้อค่ะ สู้ชีวิตกันต่อไปนั่นล่ะ เฮาก็คือกัน สู้อยู่บ่เซา ปานนี้มันต้องได้ละจักมื้อเนาะ ถ้าบ่เริ่มก็เหมือนเดิมทุกอย่าง คือเพิ่นว่านั่นล่ะจ้า เฮ็ดไปโลด บ่ต้องไปอยากอาย บ่ต้องไปสนใจผู้ใด เฮาฮู้โตเฮาดีเนาะค่ะเนาะ ว่าเฮาเฮ็ดหยังอยู่ สิประสบความสำเร็จหรือว่าล้มเหลวก็โตเฮารับเองเนาะค่ะเนาะ บ่มีผู้ใดรู้ดีไปกว่าโตเฮาเนาะค่ะเนาะ เฮ็ดไปโลด บ่ต้องอยากอาย ผู้ใดหัวก็ซ่างหัวปอนมันเนาะค่ะ เฮาแม่นแต่เฮ็ดใส่ เฮาสิลงมื้อละ 10 คลิป 20 คลิปไปโลด ผู้ใดผ่านมาเห็นคลิปนี้ก็ฝากเป็นกำลังใจให้บ้านน้อยๆนี่แหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กดคอมเมนต์ เป็นกำลังใจให้เฮาแหน่เด้อจ้า สวัสดีจ้า